వేదికపై రావాలి, మోతుబాయి వేదికపై రావాలి, మరి సులోచన బాయి కూడా వేదికపై రావాలి. త్వరగా సమయాన్ని దృష్టిలో పెట్టుకొని త్వరగా స్టేజ్ పైకి రావాలనేసి మేము కోరుకుంటున్నాం. ఇంకెవరైనా సర్పంచులు, ఎంపీటీసీలు, జడ్పీటీసీలు ఎవరైనా వచ్చుంటే త్వరగానే వెంటనే వేదికపై రావాలని కోరుకుంటున్నాం. ఎందుకంటే ఈరోజు మనం చాలా సంతోషంగా, ఒక దిక్కు మన కష్ట సుఖాలన్నీ కూడా చెప్పుకోవలసిన స్టేజ్ ఇది, సమయం ఇది. కాబట్టి మనం ఈ స్టేజ్ని ఉపయోగించుకోవలసిన అవసరం కూడా ఉంది. అందుకే త్వరగా మీరు వేదికపై వస్తారనేసి కోరుకుంటున్నాను. మరి తుడుందెబ్బ కుమ్రంభీం జిల్లా విజయ్ దాదాకి అధ్యక్షులు, తుడుందెబ్బ అధ్యక్షులు, కుమ్రంభీం జిల్లా అధ్యక్షులు విజయ్ దాదాకి, మరి ఆదిలాబాద్ జిల్లా మరి తుడుందెబ్బ మరి గణేష్ దాదాకి, మరి మన దుర్గుపేపికి, మరియు పేసా కోఆర్డినేటర్ విడమ బొజ్జుకి, మరి సర్పంచ్లకి, అక్కడ నగేష్, రాష్ట్ర బాధ్యులు నగేష్, మరి దాదాపుగా కొద్ది మంది పేర్లు అంటే నాకు తెలియనటువంటి వాళ్ళు కూడా, దాదాపు అందరికి కూడా చాలా మా ఆదివాసీ మహిళల తరపున అందరికీ మీకు అందరికి కూడా మేము చేతులెత్తి నమస్కరిస్తున్నాం. ఈ సభకి విచ్చేసినందుకు, మా అక్కలను పంపించినందుకు, మాకు స్వేచ్ఛనిచ్చినందుకు. కుమ్ర లక్ష్మీబాయి దయ్యగూడ ఎక్కడున్నా స్టేజ్ పైకి రావాలనేసి కోరుకుంటున్నాం. లోకల్ మహిళా సంఘం అంతా కూడా, జైనూర్ మండల్ మహిళా సంఘం అంతా కూడా వేదికపై రావాలి. ప్రచారం చేసినటువంటి అక్కలు, రోజు మహిళా సంఘం దినోత్సవము, మోహన్ దాదాకి కళాకార బృందానికి అంతా కూడా, రవికి, రేలా రవికి, మోతుబాయి అక్క కూడా నేను అప్పుడే స్టేజ్ పైకి పిలవడం జరిగింది. దయచేసి తొందర రావాలి. ఇక్కడ మరి అనక శకుంతల బాయి కూడా వేదికపై రావాలి. సరితాబాయి రాలేదే. ఆన్ సమాజం నుంచి మరి వచ్చినటువంటి అక్కలు కూడా వేదికపై రావాలి. మరి కీక్రి వాయిస్తున్నటువంటి మహిళల నుంచి తనే పాట పాడుతూ కీక్రి వాయిస్తున్నటువంటి అక్క కూడా వేదికపై రావాలని కోరుకుంటున్నాం. అదేవిధంగా ఆత్రం కన్నీబాయి, మడవి కన్నీబాయి కూడా వేదికపై రావాలనేసి కోరుకుంటున్నాం. అదేవిధంగా నిత్యం ఊట్నూరు నుంచి ప్రత్యేకంగా ప్రచారం కోరకు, మరి నేను సైతం నా జాతికి ఉపయోగపడతాననేసి మరి తిరుగుతున్నటువంటి మా అక్క నాగుబాయి అక్క కూడా వేదికపై రావాలి. అదే రత్నమాల అక్క కూడా వేదికపై రావాలనేసి కోరుకుంటున్నాను. అదే ఇంద్రబాయి కూడా వేదికపై రావాలనేసి కోరుకుంటున్నాను. మోడి ఇంద్రబాయి అక్క కూడా వేదికపై రావాలి, త్వరగా రావాలి అక్క. మర్స్కోల కమలాబాయి, తిరియాని మండలిని అడలెత్తిస్తున్న మర్స్కోల కమలాబాయి అక్క కూడా వేదికపై రావాలనేసి కోరుకుంటున్నా. రాధాబాయి అక్క త్వరగా రావాలి వేదికపై. ఆన్ మహిళా అధ్యక్షురాలు అక్క కూడా వేదికపై రావాలి, త్వరగా రావాలి అక్కలు. అన్ని సంఘాల మహిళలు దయచేసి పిలవలేదు అనుకోకుండా, ఇది మన స్టేజీ. ఈరోజు పూర్తి హక్కు మనకు ఉంది ఈరోజు. కాబట్టి దయచేసి ప్రతి ఒక్క అక్క నన్ను పిలవలేదు అనకుండా, ఏదైనా పోస్టు ఉంటే ఆ అక్క వచ్చేసి నేను కూడా మాట్లాడతానంటే తప్పకుండా అవకాశం కల్పిస్తున్నాం. ఇక్కడ మన్నేవారి సంఘం నుంచి, నాయకపోడు సంఘం నుంచి, తోటి సంఘం నుంచి, పర్దాన్ ప్రతి ఒక్క సంఘం నుంచి కూడా మహిళ ఐసిడిఎస్ పీడి కోరెం సావిత్రిబాయి కూడా స్టేజ్ పైకి రావాలని కోరుకుంటున్నాం.
గురువ చిలుకుబాయి ధృవ చిలుకుబాయి కూడా వేదికపై రావాలని కోరుకుంటున్నాం. మంచిర్యాల జిల్లా అధ్యక్షులు. ఇంకా పెంటుబాయి కూడా వేదికపై రావాలని, ఉర్కండబాయి శ్రీరామ్ ఉర్కండబాయి కూడా వేదికపై రావాలి. ఆత్రం ప్రమీలాబాయి పీజీహెచ్ఎం, కుర్సెంగ పార్వతి టీచర్ పీజీహెచ్ఎం కూడా వేదికపై రావాలనేసి కోరుకుంటున్నాం. ఈరోజు ప్రపంచ మహిళా దినోత్సవం సందర్భంగా మేమందరం కూడా ఇక్కడ ఆదివాసీ మహిళలందరూ కూడా ఏకమై ఒక దాడికి పైకి వచ్చేసి మా సమస్యలను చెప్పుకోవడానికి మనం ఇక్కడ సిద్ధంగా అందరం కూడా మహిళలు ఇక్కడ కూడా ఉన్నారు. మనం అందరం కూడా సమస్యలన్నీ కూడా చెప్పుకుందాం, మాట్లాడుకుందాం. ఈరోజు మంచి వేదిక మనకు. దయచేసి నీటి సరఫరా చేసేటువంటి తమ్ముళ్ళు ఎక్కడైనా ఉంటే తప్పకుండా మరి అక్కడి నుంచి మేము రాణి దుర్గావతి వీరనారి యొక్క విగ్రహ స్థాపన జరిపి అక్కడి నుంచి ఇక్కడికి నడుచుకుంటూ వచ్చాం కాబట్టి నీటి సరఫరా అందిస్తారనేసి మా అక్కలకి అందరికీ దయచేసి ఎక్కడున్న తమ్ముళ్ళు నీరు అందించండి అన్నలకి అక్కలకి. ఇప్పుడు త్వరగా రండి అక్క. ఈరోజు ఈ ప్రపంచ మహిళా దినోత్సవం సందర్భంగా మాకు అన్ని సహాయ సహకారాలు అందించినటువంటి మరి అన్ని మండల ఆదివాసీ నాయకులకు, తుడుందెబ్బ సార్మేడి సంక్షేమ పరిషత్తు ప్రతి ఒక్క సంఘ నాయకులకు మేము ఆదివాసీ మహిళా సంఘం తుడుందెబ్బ నుంచి మరి చేతులెత్తి నమస్కరిస్తున్నాము. మీ యొక్క సేవలు మాకు ఎల్లవేళలా ఉండాలి. మీ సేవలు మేము ఎప్పుడు కూడా అసలు మర్చిపోము. నిజంగా ఈ రోజు మాకు క్రీడాన్నిచ్చి, స్వేచ్ఛనిచ్చి, మాకు చేయుతనిచ్చి మీరు ఈ రోజు మాకు స్టేజ్ మీద నిలబెట్టారు. ఇలాంటి రోజు మాకు ఎప్పుడు ఈ విధంగానే ఉండాలనేసి మేము కోరుకుంటున్నాం. చాలా మీకు అందరికీ ధన్యవాదాలు. ఉద్యోగస్తులందరూ కూడా, విద్యార్థులకు అందరికీ కూడా మేము మా మహిళల తరపు నుంచి మీకు ధన్యవాదాలు తెలుపుతున్నాం. ఇప్పుడు అన్ని సంఘాలు అంటే గోండ్, కొలాం, తోటి, పర్దాన్, మన్నెవార్, నాయకపోడ్ అన్ని సంఘాల నుంచి విచ్చేసినటువంటి ప్రతి ఒక్క సంఘాల నాయకులకు, విద్యార్థి సంఘం మరి అన్ని సంఘాల నాయకులకి, మహిళలకి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలుపుతున్నాం. మా మహిళలకి సహకరించినందుకు, మీరందరూ కూడా విచ్చేసినందుకు, మా అక్కలందరినీ తీసుకొచ్చినందుకు ప్రతి ఒక్క తెగకు చెందినటువంటి వాళ్ళందరికీ కూడా మేము మా మహిళల తరపు నుంచి మీకు ధన్యవాదాలు తెలుపుతున్నాం. ఇప్పుడు ఇప్పుడు దయచేసి మేమంతా